안녕, 나는 보라야. 내 앞집에 사는 애플이라는 여자애랑 친해지고 싶어. 근데 친해지려면 내가 고민하는 것을 알잖아! 그건 안 된단 말이야. 그래서 나는 결심했어. 이 사람어를 쓰고 난 사람 척을 해야 됐어. 그러면 애플이랑 친하게 지낼 수도 있을 거야. 할 수 있을 거야. 괜찮아, 보라야. 도착했다. 애플아, 누구지? 안녕, 웬일이야? 너희 집에서 같이 놀자. 그래. 예. 우리 뭐하고 놀래? 아무거나 하자. 그러면 낚시터 가서 놀자. 그래, 재밌겠다. 빨리 가자. Let's go! Let's go! Let's go! 예. 나 이쪽 할게. 그래, 난 이쪽. 애플아, 우리 누가 많이 잡는지 시합해볼래? 좋은 생각이다. 그래, 하자. 그럼, 시작! 벌써 졌다. 애플아, 어? 있잖아. 우리 이제 몇 개 잡았는지 보자. 그래. 거기 있어봐. 내가 갖고 갈게. 나 많이 못 잡았는데. 제발 이겨야 돼. 엄마야, 불 빠졌다, 야. 어떡하냐? 어어어. 난 수영 잘해. 난 수영 잘해. 어디, 잠시만. 비켜. 헐? 왜, 뭐야? 이거 왜 이렇게 많이 잡았어? 야, 어떻게 하면 그렇게 많이 잡을 수 있어? 난 그냥 손이 가는 대로 잡아올리는데. 헐. 야, 짱 부럽다. 아, 이번 판은 너가 이겼어. 하지만, 다음에는 꼭 너를 이길 거야. 아니야. 근데 너희 집은 어디야? 여기서 가까워. 야, 근데 벌써 밤이 됐다, 야. 빨리 가자. 그래. 그렇구나. 그럼 다음에는 너희 집에서 놀자. 응? 이렇게만 계속하면 애플이랑 친하게 지낼 수 있을 거야. 힘내, 보라야. 할 수 있어. 지금은 많이 늦었으니까 다음에 놀자. 안녕. 안녕, 다음에 봐. 또 빠졌어, 나. 그래서, 나 어차피 수영 자기가 상관없어. 응, 안녕, 다음에 봐. 다행이다. 내가 고민하는 걸 안 들켰어. 와! 인터뷰. 보라의 첫 인상은 어땠나요? 활발해 보였습니다. 근데 장난기가 조금 있어서 걱정이 됐습니다. 그럼 보라의 수상한 점은 없었나요? 전혀 없었습니다. 그럼 오늘 보라랑 같이 놀았는데 재밌었나요? 네, 그럼 앞으로도 보라랑 같이 놀 수 있는 생각이 있나요? 당연하죠. 네. 잘 들었습니다. 인터뷰에 동의해주신 애플님 감사합니다. 그러면, 네, 여러분. 지금부터 제대로 소개해드리겠습니다. 네, 여러분 안녕하세요. 저는 보라입니다.
그리고 제 옆에 있으신 분은 저희 가장 친한 친구, 베스트 프렌드, 방송 출연을 해주신 애플님입니다. 안녕하세요, 애플입니다. 저희가 처음 방송 찍는 거라 많이 부족했지만, 구독과 좋아요 버튼, 추천하기 버튼, 즐겨찾기 버튼 꾹 한 번씩만 눌러주세요. 그러면 지금까지 애플과 저가 한 동영상 찍은 이 동영상 많이 사랑해주실 거야. 저희 둘 다 많이 많이 사랑해주세요. 그러면 안녕. 빠.